షోస్ జరిగినాయి. ఇంకా భరతనాట్యం కూచిపూడి వాళ్ళు వచ్చి చేస్తారు. బాగా ఎంజాయ్ చేస్తాం. చాలా బాగా చేశారండి. ప్రతి ఇయర్ జరిగితే బాగుంటుంది ఇలాగే. సింగ్ డాన్స్, కథక్ డాన్స్, ఎయిర్ ఫోర్స్ అన్ని చాలా బాగున్నాయి. చాలా బాగా జరిగిందండి. మేము నిన్న మార్నింగ్ 11కి వచ్చాము. ఎగ్జాక్ట్ టైం ప్రకారం బాగా జరుగుతున్నాయి. ఎక్సలెంట్. ప్రజలందరూ చాలా బాగా ఆనందంగా ఎంజాయ్మెంట్ గా చేశారు. బాగుంది, చాలా బాగుందండి. క్లైమేట్ కానీ అరేంజ్మెంట్స్ కానీ, ఫ్రీ వాటర్ బాటిల్స్ ఇస్తున్నారు, కూల్ డ్రింక్ ఇచ్చారు. చాలా బాగుంది. చాలా బాగుంది, సూపర్. ఆల్రెడీ వేరే చోట్ల చూసాం కానీ దానికన్నా ఇది విజయవాడలో చేసింది చాలా బాగుంది. చాలా బాగుంది. చాలా బాగా చేశారు చంద్రబాబు గారు. చాలా సంతోషంగా ఉంది అన్న. చూడగానే మాకు ఎంతో ఆనందంగా ఉంది. చాలా సంతోషం అనిపించింది అన్న. చాలా బాగా జరిగింది అన్న పోటీలు. చంద్రబాబు గారు చాలా బాగా చేశారన్న. చాలా సంతోషం, సూపర్ గా చేశారన్న. విజయవాడలో ఇది నంబర్ 1 సూపర్ ప్రోగ్రామ్. సూపర్ గా ఉంది. ரொம்ப நல்லா இருக்குது. ஸ்போர்ட்ஸ் சூப்பரா இருக்குது. நல்லா இருக்குது. మన చంద్రబాబు నాయుడు ఉండడం వల్ల మనకి ఎందుకు ఇబ్బంది? అంతా మంచి బాగుంది. పిల్లలు బాగా ఎంజాయ్ చేశారు. ఏ షోస్ చూసాం ఇందా నుంచి. బాగుందండి. చాలా బాగుంది. హార్ట్ షేప్స్ లో అలాగే చాలా బాగా చేశారు. కెప్టెన్ స్టార్క్ చాలా బాగా చేశారు. చాలా బాగుంది. నేను ఎప్పుడూ చూడలేదు, ఫస్ట్ టైం చూస్తున్నాను ఈ షో. చాలా బాగుంది. నిన్న కూడా వచ్చాను, మళ్ళీ ఈ రోజు కూడా వచ్చాను. నిన్నటికన్నా ఈరోజు చాలా మంది, ఎక్కువ మంది జనాలు వచ్చారు. అండ్ చాలా ఆ లవ్ సింబల్ వేయడం కూడా చాలా ఇంట్రెస్టింగ్ గా అనిపించింది. చాలా బాగుంది షో, నచ్చింది. షో చాలా బాగుంది. మనం చూడటం కూడా చాలా ఆనందంగా ఉంది. మనం ప్రోగ్రామ్ బాగుంది, పైకి ఎగరడం బాగుంది. ప్రోగ్రామ్ చాలా బాగుంది. ఫ్లైట్ ఎగరడం కూడా బాగుంది. ఇంకా వాటర్ లో నుంచి ఒక మనిషి పైకి రావడం కూడా బాగుంది. మేము వచ్చాం, పెద్దగా అరిసాము, ఒక చిన్నమ్మ ఏడ్చింది. మేము ఒక DDU-GKY ఇన్స్టిట్యూట్ నుంచి వచ్చాము. మేము వైజాగ్ నుంచి వచ్చాం. తిని కడప, కర్నూలు, నెల్లూరు, అనంతపురం అలా వచ్చాం అనమాట. కానీ ప్రోగ్రామ్స్ వచ్చి చాలా బాగుంది. చాలా గ్రేట్ గా ఉంది. రాజధాని లుక్ వచ్చింది, బాగుందండి. మాకు చాలా ఆనందంగా ఉంది. ఎప్పుడో టీవీలో చూసి అక్కడ జరిగిద్ది అనుకునేవాళ్ళం, మన ఇంటి పక్కనే ఉన్నట్టు అనిపిస్తుంది. చాలా బాగుంది. సూపర్. చాలా బాగుందండి. ఇలా వీక్లీ ఒక ఎంటర్టైన్మెంట్ తో చక్కగా జనాలు బాగా అలరిస్తున్నారు. చాలా చాలా సంతోషంగా ఉంది. అండ్ మేము కోరుకున్న, మా యూత్ మొత్తం కోరుకునేది మళ్ళీ చంద్రబాబు గారు మళ్ళీ రావాలి. అంటే ఇది చాలా హ్యాపీ అండ్ ప్రౌడ్ అండి. ఎందుకనంటే ఎక్కడున్న వాళ్ళందరికీ విజయవాడలో ఇలా ఒక షో జరుగుతుంది అని తెలియగానే చాలా హ్యాపీ ఫీల్ అవుతున్నాం. ఎందుకంటే ఎక్కడెక్కడ వాళ్ళందరూ ఫోన్ చేసి ఇలా మీ గొల్లపూడిలో మీ దగ్గరలో జరుగుతుంది కదా, వెళ్తున్నారా లేదా అంటే వెళ్తున్నాం, ఇలా మీకు చాలా హ్యాపీగా ఉన్నట్టు వాళ్ళు మిస్ అవుతున్నాము అన్న ఇది చెప్తున్నారు. సో మేము వీఆర్ ఫీలింగ్ వెరీ ప్రౌడ్ టు బి అండ్ విజయవాడ పీపుల్. సూపర్ గా ఉంది. హార్ట్ సింబల్ ఇంకా చాలా బాగుంది. చాలా బాగుంది అన్న. మళ్ళీ చంద్రబాబు వస్తే మంచిది. చాలా బాగుందండి. ఇంతకు ముందు ఇటువంటి ప్రోగ్రామ్స్ కానీ ఎప్పుడు ఎక్కడ పెట్టలేదండి. అలాంటిది ఏపీ టూరిజం వాళ్ళు ఇక్కడ మన విజయవాడలో రాజధాని ప్రాంతంలో పెట్టడం చాలా అరుదైన విషయం. ఇట్లాంటిది ఇంకా ప్రతి సంవత్సరం ఇంకా ఎక్కువగా చేయాలని కోరుకుంటున్నాను. చాలా బాగుందండి. ఇది రెండోసారి పెట్టడం చాలా బాగుంది. అసలు ఎయిర్ షో చాలా అద్భుతమైనటువంటి ప్రోగ్రాము. విదేశీయులు వచ్చి మన కోసము ఎంతో ఆనందపరిచారు. ఇటువంటి కార్యక్రమాలు ముందుకు ఇంకా ఎన్నో తీసుకొస్తామని మన చంద్రబాబు నాయుడు గారు చెప్తున్నారు. వేల మంది చూసినారు ఈరోజు. చాలా అద్భుతము, చాలా అమేజింగ్. ఇటువంటి కార్యక్రమాలు పిల్లలు పెద్దలు అందరూ విచ్చేసి ఈ పున్నమి ఘాట్లో చాలా అద్భుతంగా వీక్షించినారు. అందరికీ ధన్యవాదాలు. చాలా బాగుంది ప్రోగ్రాము. అన్ని ఫ్లైట్ షోలు అన్ని చూసాను, బాగుంది. మేము బోర్డ్ షేకర్ చేసినప్పుడు ఆ ఏరోప్లేన్స్ ఇది మేము చూసాం. బాగా జరిగిందండి. చాలా కొత్తగా ఉంది, బాగుంది. చాలా బాగుంది. ఇది ఫస్ట్ టైం మేము రావడం, ఫస్ట్ టైం అండి. చాలా బాగుంది. అన్ని సదుపాయాలు అన్నీ బాగున్నాయి. చాలా బాగా జరిగింది సార్. చాలా అరేంజ్మెంట్స్ కూడా చాలా బాగున్నాయి. బాగా జరిగింది. చాలా సంతోషంగా ఉంది. చాలా ఎంజాయ్ చేశాను. బాగా ఎంజాయ్ చేసాము. అంత బాగుందండి. చాలా బాగా జరిగింది. సో నైస్. బాగా ఎంజాయ్ చేసాం. మేము కృష్ణలంక నుంచి వచ్చామండి. మేము నుజుడు నుంచి వచ్చామండి ఈ షో చూడడానికి. అసలు ఇంత బాగుంటుందని అసలు ఎక్స్పెక్ట్ చేయలేదు. ఇలాంటి షో చూడగలను కూడా అనుకోలేదు. నిజంగా చాలా బాగుంది. 15 నిమిషాలు కదా, అర్ధగంట చేస్తే బాగుండేది. చాలా బాగా జరిగింది. ఇంతకు ముందు ఇతర దేశాల్లో మాత్రమే చూసేవాళ్ళం ఇటువంటి షోలు. కానీ ఇటువంటి అద్భుతం పోయిన సంవత్సరం చేసినప్పుడు అన్నారు దీనిలో స్పందన తక్కువగా ఉంది, చంద్రబాబు నాయుడు గారికి ఏం పని లేదా, ఎట్లాంటివి తీసుకొస్తారు అని చెప్పి ఏయో ప్రతిపక్షాలు విమర్శించింది. అటువంటి ప్రతిపక్షాలు కూడా ఈ రోజున వచ్చి చాలా ఎంజాయ్ చేసి అమరావతి ప్రపంచ పట్టణం అంతా కూడా చూస్తున్న రాజధానిలో ఇటువంటి కార్యక్రమాలు చేయటం చాలా అద్భుతంగా ఉంది.
చాలా బాగుంది. జై చంద్రబాబు నాయుడు గారు, ఎందుకంటే ఆయన అంటే మాకు చాలా అభిమానం అండి. చాలా చక్కగా చేశారు. ఇంతకుముందు 10 years బ్యాక్ మేము వచ్చాము, అప్పటికి ఇప్పటికి చాలా బాగా అభివృద్ధి చెందింది. మేము దానిలో విన్నాము, ఢిల్లీలో బొంబాయిలో చూసాము ఇలాంటి ఎయిర్ షో అన్నారు. అలాంటి అద్భుతమైన ఎయిర్ షోని మాకు చూసే అవకాశం కలిగించినటువంటి చంద్రబాబు నాయుడు గారికి మేము చాలా ధన్యవాదాలు తెలియజేస్తున్నాం. చాలా చక్కగా ఉంది, చాలా బాగుంది. ప్రతి ఒక్కరూ అదే మాట అనుకుంటున్నారు. నిండు 100 ఏళ్ళు చంద్రబాబు నాయుడు గారు వర్ధిల్లాలి అని మనస్ఫూర్తిగా కోరుకుంటున్నాం. చాలా బాగుందండి ఈ షో. పిల్లలకి మంచి ఉల్లాసం, ఉత్సాహం మంచిగా బాగుంటది. పిల్లలకి యాక్టివ్నెస్ కూడా బాగా, బయట పార్కులకు వచ్చినప్పుడు మంచి స్పోర్ట్స్గా అనిపిస్తుంది. షో చాలా బాగుందండి, బాగా ఆర్గనైజ్ చేశారు. ఈ ప్రోగ్రాం చాలా బాగుందండి. ఆంధ్ర రాష్ట్ర ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు గారు విజయవాడ నగర ప్రజల కోసం చాలా వినూత్నమైన కార్యక్రమాలు చేపడుతున్నారు. ఇది దేశవ్యాప్తంగా ఆంధ్రప్రదేశ్కి చాలా మంచి పేరు వచ్చే కార్యక్రమాలు చేస్తున్నారు. ముందు ముందు ఇలాంటి కార్యక్రమాలు చాలా చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాం. బెస్ట్ ఎక్స్పీరియన్స్ ఈ రోజు. థ్యాంక్ యూ ఫర్ సీఎం. సూపర్ గా ఉంది, బంపర్ గా ఉంది, సూపర్ గా ఉందండి, చాలా బాగుందండి, చాలా బాగుందండి. అన్ని చూస్తున్నాండి, ఎక్సలెంట్ ఉంది, చాలా బాగుంది. చాలా బాగుందండి, ఇంతవరకు చూడలేదు ఇట్లాంటిది. చాలా బాగుంది, చాలా బాగుంది, చాలా బాగుంది, చాలా బాగుంది, చాలా బాగుంది, బాగా ఉంది, చాలా బాగుందండి. అరేంజ్మెంట్ బాగుంది, చాలా జనం ఉన్నారండి, బాగుంది. బాగుంది. ఈ షోని చంద్రబాబు గారు ఇచ్చారు, చాలా బాగుంది. చంద్రబాబు నాయుడుకి థ్యాంక్స్. అంతేకాకుండా షో కండక్ట్ చేసిన వాళ్ళందరికీ థ్యాంక్స్. చాలా బాగుంది, చాలా బాగుంది. యాక్చువల్లీ 4 planes పెట్టారు కదా, ఇంకొక 2 పెట్టుంటే ఇంకా చాలా బాగుండేది. ఇంకొక 5 minutes కనుక ఎక్స్టెండ్ చేస్తుంటే హాలిడే కాబట్టి పిల్లలు కానీ వ్యూవర్స్ కానీ ఎక్కువ ఉండేది. నిన్న కొంచెం ఎక్కువ సేపు జరిగింది. బోటింగ్ కూడా, బోట్ షో ఒకటి జరిగింది కదా, స్కై బోటింగ్, అది కూడా నిన్న ఎక్కువసేపు జరిగింది. ఈ రోజు కొంచెం తక్కువ జరిగింది. యాక్చువల్లీ క్రౌడ్ ఇంకా ఎంజాయ్ చేస్తాం. భవానీ ఐలాండ్ నుంచి వచ్చాము. బోట్ రేసింగ్స్ అవన్నీ సూపర్ ఉన్నాయి. ఫ్లైయింగ్ జెట్స్ అవన్నీ బాగా పెట్టారు. ఎంటర్టైన్మెంట్ గా ఉంది. మనుషులందరూ మళ్ళీ మళ్ళీ వస్తారు. ఎయిర్ ఫోర్స్ జరిగింది, చాలా బాగా చేశారు. జెట్ ఫ్లైయింగ్ వాళ్ళు తిప్పడం కూడా బాగా తిప్పారు. ఎంటర్టైన్మెంట్ గా ఉంది. నిజంగా చాలా ఎంజాయ్ చేసాం. మేమంతా ఫ్రెండ్స్ తో వచ్చి, ఫ్యామిలీతో వచ్చినా కూడా ఇంకా బాగా ఎంజాయ్ చేసాం. చాలా బాగుంది నిజంగా. ఎయిర్ షో చూసామండి, చాలా ఎక్సలెంట్ గా ఉంది. అయ్యా 4 విమానాలు కిందకి దిగి పైకి వెళ్తే పల్టీలు కొడుతుంటే చాలా అందంగా ఉందండి, చూడవలసిందండి, ప్రజలందరూ చూడాలి. భరతనాట్యం అయ్యి చూసామండి, చాలా బాగుంది, ఎక్సలెంట్ గా ఉంది. ఇలా మధ్య మధ్యలో పెడుతూ ఉంటే జనాలకి ఎంటర్టైన్మెంట్ గా ఉంటుంది. ఈ ఎయిర్ షో అనేది వన్ కైండ్ ఆఫ్ థ్రిల్లింగ్. 3D మూవ్ చేసా కానీ అంత థ్రిల్లింగ్ రాదండి. అసలు రివర్స్ ఇంత బాగా యూటిలైజ్ చేసుకోవచ్చు అని మన సీఎం గారికి వచ్చిన ఆలోచన ఇంతకుముందు ఎవరికి రాలేదండి. హౌ టు మేక్ యూజ్ ది రివర్ బ్యాంక్స్. ఇట్ ఈస్ వండర్ఫుల్, ఎక్సలెంట్ అండ్ ఎక్సలెంట్. నిజంగా చాలా చాలా బాగుందండి. నిజంగా పిల్లలకి కానీ పెద్దోళ్ళకి కానీ మంచి ఎంటర్టైన్మెంట్ పెట్టారు మన సీఎం గారు. ఇంకా ఫ్యూచర్లో ఇలాంటి డెవలప్మెంట్స్ ఇంకా బాగా చేయాలని కోరుకుంటున్నాము. నిజంగా చాలా చాలా బాగుంది. చాలా గొప్ప ఈవెంట్ ఇది. లండన్ నుంచి స్టార్ గ్లోబల్ వాళ్ళు వచ్చి ఇక్కడ ఏరోబాటిక్స్ చేయడం అనేది ఇది రెండోసారి. 2017 జనవరిలో కూడా ఇది చేసుకున్నాం. టూరిజం బూస్టింగ్ కోసం అనేక కార్యక్రమాలు ఇప్పుడు ఏపీ టూరిజం ఆధ్వర్యంలో తీసుకోవడం జరిగింది మాన్య ముఖ్యమంత్రి గారి యొక్క డైరెక్షన్లో. ఈ టూరిజం అనేది ఒక ఎకనామికల్గా బూస్ట్ వస్తుంది ఏరియాకి, అట్లాగే రెవెన్యూ కూడా జనరేట్ అవుతుంది, అట్లాగే ఎంప్లాయ్మెంట్ జనరేషన్ ఎక్కువ ఉంటుంది. ప్రపంచంలో ఎక్కడ చూసినా ఎక్కువ ఆదాయం టూరిజం ఎక్కువగా ఉన్నటువంటి దేశాల్లో ఉంటుంది. కాబట్టి ఆంధ్రప్రదేశ్లో 950 కిలోమీటర్ల కోస్ట్ లైన్తో పాటు అనేక న్యాచురల్ డెస్టినేషన్స్ ఉన్నాయి, కల్చరల్ అట్లాగే ట్రెడిషనల్ డెస్టినేషన్స్ కూడా ఉన్నాయి. ఇవన్నింటినీ కూడా చేసి ఒక గొప్ప టూరిస్ట్ డెస్టినేషన్గా విజయవాడ, అమరావతి అట్లాగే ఆంధ్రప్రదేశ్ని తీర్చిదిద్దడం ముఖ్యమంత్రి గారు యొక్క కృషి. ఖచ్చితంగా ఆల్మోస్ట్ ఒక పాయింట్కి వచ్చాం. ఇంకా కూడా రోజు రోజుకి కూడా డెవలప్ అయి ముందుకెళ్తాం. రేపు సీఎం గారు వస్తారు పొద్దునే, రేపు 10 గంటలకు షో మొదలవుతుంది. సీఎం గారు వస్తారు. మొన్న కూడా F1H2Oలో దాదాపు 2 లక్షల మంది వచ్చి ఇక్కడ చూడటం జరిగింది. ఒక గొప్ప కార్యక్రమం. రేపు ఇంకా కూడా బాగా వస్తారు. కొత్తగా తీసుకొచ్చిన ఈ ప్రోగ్రామ్స్ అన్ని కూడా చాలా అద్భుతంగా, మరి నిజంగా రాబోయే జనరేషన్ పిల్లలు అయితే వీటిని చాలా అద్భుతంగా వీక్షిస్తున్నారు. వాటికి వాళ్ళకు కూడా ఒక యాంగ్జైటీగా మరి ఈ కార్యక్రమాలు ఉంటాయి. ముందు ముందు ఇంకా అద్భుతాలు. ఇవి ఊరికి జస్ట్ మచ్చుకే ఇప్పుడు కార్యక్రమాలు జరుగుతున్నాయి. ముందు ముఖ్యమంత్రి గారి విజన్, ఆయన గొప్ప విజన్ ఉండి ఈ ప్రాంతంలో కూడా మనకి అందుబాటులో లేనటువంటి అనేక అంశాలు తీసుకొచ్చి ఇక్కడ ప్రదర్శించేటువంటి